ค่ะ กัญญารัตน์มาเล่ามาบอกว่า น้องน้ำอ้อยกับแม่คำพาบำรุงโมกะอยู่บ้านสำราญ อำเภอคอนสวรรค์ จังหวัดชัยภูมิ สองเฮาแม่ลูกกะมีภารกิจกันต่อเนื่องค่ะ ซึ่งแม่ของน้องน้ำอ้อยกะสิเป็นคนเตรียมทุกอย่างไว้ให้น้องน้ำอ้อย บ่ว่าการไปหดผักยามมื้อเช้าแต่เช้า หรือบ่ว่าไปเก็บมอนให้แม่แต่เช้า หรือบ่ว่าไปหลกกล้าให้แม่แต่เช้า แม่ก็สิเตรียมอาหารค่ะ ตื่นขึ้นมาแต่เช้าค่ะ สิเตรียมอาหาร นึ่งข้าวนึ่งน้ำทุกอย่าง แม่ก็สิเป็นคนเตรียม บ่ว่าข้าวจี่ บ่ว่าข้าวหุยเกีย ซึ่งกะแม่ก็สิเตรียมให้น้องน้ำอ้อยเสร็จสรรพค่ะ เพราะบ้านของเฮากะสิอยู่ไกลหมู่บ้าน และกะอยู่ท้ายๆ บ้านค่ะ ซึ่งกะแม่ก็สิเป็นคนเตรียมทุกอย่างให้น้องน้ำอ้อย บ่ว่าไปวัดค่ะ ไปวัดแม่ก็สิเตรียมอาหารการกิน ใส่ตะกงตะกร้า หรือว่าอาหารการกินทุกอย่างค่ะ เอาไว้ให้น้อง แล้วก็ได้แวะไปหาพี่หาน้องในหมู่บ้านพร้อม ก็คือเตรียมทุกอย่างให้น้องเสร็จสรรพค่ะ น้องก็สิใส่รถจักรยานคู่ขวัญของน้องออกเดินทางจ้า